지금 여러분들 사진을 다 찍어드리려면 Q&A 시간이 조금밖에 없다고 해서 네, 아까 사인회할 때 머리가 하얘지셔가지고 질문을 못했다거나 좀 궁금한 것들이 개인이지는 질문을 해주셔도 좋습니다. 없어요? 네. 선우 나이요? 아, 그게 영화 pitch랑도 연관이 있는 거라 스포입니다. 얘기 드릴 수 없어요. 4차 기작이요? 아직 정해지지 않았어요. 근데 지금 영화 시나리오랑 다 드라마 같이 보고 있고 올해 하반기에서 내년 상반기에 할 수 있는 것들 보고 있기는 해요. 애착까지는 아니고 그냥 아끼는 느낌. 저 그때에서 오빠가 네. 녹음한 그 파트 있잖아요. 그때요? 네, 그거 무반주로 한 소절 노래 불러주세요. 그 녹음했던 거를. 눈빛만 봐도 알 수 있잖아. 옷깃만 스쳐도 우린 느낄 수가 있어. 여기까지. 감사합니다. 여가 시간에 운동 네. 말고 뭐해요? 가족들이랑 시간 보내고 또 뭐 친한 친구들 동네에서 만나거나 뭐 그렇습니다. 딱히 특별히 뭐 있진 않아요. 그리고 취미 운동하고 그냥 전화 산책은 안 시켜요? 가끔 네 하고 있어요. 맨 뒤에 네. 그 나이가 좀 들어서 네. 중년 배우 됐을 때 특별히 해보고 싶은 역할. 중년 배우가 됐을 때 자연스럽게 아빠 연기를 할 수 있지 않을까. 유지호보다도 더 진짜 아빠 같은 더 형사 역할도 해보고 싶기도 하고요. 맨 뒤에 집에서요? 영화는 아니고 극장에서 봤었고 미키 서브스턴스도 봤었고 악연 지금 보기 시작했어요. 아침 루틴 같은 거 있어요? 모닝 루틴? 네. 저는 일어나서 물을 무조건 마시고 유산균을 먹습니다. 공복에. 그게 루틴이에요. 네. 질문해도 돼요? 네? 저요? 네. 아, 이번 드라마 주인공 이름이 궁금해요. 이름, 드라마, 이번 드라마. 이름이요? 이름 이게 안 될 것 같아요. 아, 죄송합니다. 지금 좋아하는 일본 뭐예요? 제일 좋아하는 일본어요? 지금, 네. 지금? 지금. 매차 다이스키. 고마워요. 네. 드라이브요? 운전이요? 그럼요. 네, 저 운전하는 거 좋아해요. 전 밤 운전을 밤 운전도 하고 근데 주로 차가 안 막힐 때 운전하는 걸
와, 근데 바빠서 운전할 시간이 사실 많이 없어요. 운전은 그래도 하는 거 좋아하고 또 차 안에서 음악 듣는 것도 되게 좋아합니다. 그러니까 층간소음 없이 크게 들을 수 있으니까 음악을. 네. 어? 오사카요? 오사카는 아직 계획이 없긴 해요. 올해 6월 달에 6월 맞나? 행사 6월 달에도 행사 때문에 일본을 갈 거고 9월에도 일본에서 팬미팅이 있어요. 이건 얘기해도 안 돼? 돼요? 공지가 안 났어요? 공지가 날 거예요 이제. 망했네. 9월에서 일본에서 팬미팅이 있답니다. 네. 네. 저 2개 맞춰놓는데 원래는 하나만 맞잖아요. 근데 2개 안정텐트로 하나. 여러 개 맞추면은 오히려 더 못 일어나요. 그러니까 그걸 제가 한번 해봤는데 알람이 울리면 다시 꺼요. 울릴 거 아니까. 이렇게 여러 개 놓으면은 울릴 거 아니까 끄다가 나중에 안 울릴 수도 있거든요. 못 일어날 수 있어요. 그러니까 최대한 좀 알람을 해놨으면 전날 자기 전에 생각을 하고 이때 일어나야겠다는 어떤 의식을 한 상태로 자는 게 좋은 것 같아요. 한준이 감독님 작품. 네? 한준이 감독님 작품 다시 하게 되면. 네. 안준호랑 비슷한 캐릭터 하고 싶은데 정반대 캐릭터. 한준희 감독님께서는 안준호랑은 다른 캐릭터를 하고 싶어 하시는 것 같고 저도 뭐 같은 마음인데 작품으로 꼭 감독님과 다시 만났으면 좋겠어요. 너무 저를 잘 아시기도 하고 호흡이 잘 맞아서. DP3는 안 해요? 저도 모르겠어요 그거는 정확하게. 월요병 버틸 수 있는 한준이. 월요병? 월요팅? 네, 만약에 길 가다가 오빠 카드 주우면 얼마까지 쓸 수 있어요? 얼마까지 써도 되나요? 쓰시고 싶은 만큼 쓰시고 경찰서에 잘 맡겨주세요. 휴대통에 넣어주셔도. 인스타 라이브 네, 당분간 없습니다. 네, 이제 제가 여러분들이랑 사진을 찍기 위해서 정리를 해야 된대요. 안 그러면 사진을 못 찍는데요. 근데 Q&A를 더 길게 하고 싶은데 어쩔 수가 없죠. 앞에서 마중 나가서 기다리고 있겠습니다. 올해 아마 한국에서는 팬분들을 마주하는 게 지금 뭐 팬사인회는 일단 마지막이고 뭐 다른 행사나 뭐 팬미팅도 지금 계속 안 하는 보고 있는데 연말에 대관 잡기가 약간 어려운 게 너무 어렵더라고요. 그래서 보고 있기는 해요. 아직 어쨌든 팬카페 자세하게 공지가 나갈 거니까 잘 여기 다 지금 팬카페 가입하신 거죠? 네. 그리고 오늘 주신 편지도 제가 집에 가서 자기 전에 잘 읽겠습니다. 그리고 편지는 제가 보통 힘들 때 읽거든요. 그러니까 그거 여러분 알아주셨으면 좋겠고 저도 편지 읽고 되게 큰 힘이 되고 카페에 뭐 여기 못 오신 분들도 계실 테지만 뭐 배가 아파서 오늘 핸드폰을 안 보겠다 비행기 모드로 해놓겠다 다 알고 있습니다. 그래도 네, 오신 분들 나중에 또
오신 분들도 오실 수 있을 거고 또 아무튼 팬카페는 제가 자주 매일매일 보고 있다는 거는 여러분들 아셨으면 좋겠어요. 조금 이따 만나요. 네, 오늘 시간이 너무 빨리 가는데 준비 다시 해서 나오겠습니다. 네. 네. 날씨 좋으니까 맛있는 거 드시고 점액추 고기. 네. 또 만나요. 그리고 타이머 진짜 꺼야 돼. 왜냐면 그러다가 뒷부분 뒷사람 못 찍는 수가 있어가지고 알겠죠? 네. 오케이.